คือน้ำพุง บ้านเต่างอย อำเภอเต่างอย และทองคำ มื้อนี้พาทองคำมาชม มาบริเวณตลาดเต่างอยเด้อ นี่มีภารกิจมาซื้อแนวอยู่แนวกินพี่น้อง เลยมาแวะเอาภาพบริเวณน้ำพุงวัดเต่างอย มาให้ดูมาให้ชม นี่คือเป็นน้ำพุงวัดเต่างอย มื้อนี้น้ำก็แห้งไปนะ น้ำแห้งพอสมควรนะ มื้อนี้น้ำพุงวัดเต่างอย อำเภอเต่างอย หรือว่าฝายน้ำล้นนะ แลงใกล้ค่ำ ตะเว็นใกล้ตก มาซื้อของ รถมาแวะเอาภาพอยู่บริเวณน้ำพุงวัดเต่างอย มาให้เบิ่งมาให้ชม ฝายน้ำล้นในบ้านเต่างอย บรรยากาศน้ำขุ่นนะมื้อนี้ เนื่องจากเมื่อคืนนี่ฝนตกเด้ ประมาณตี 1 เมื่อคืนนี่ฝนตก เมื่อคืนนี่ทั้งฝนทั้งลมนะ ทำให้น้ำขุ่น น้ำขุ่นแห้งได้มื้อนี้ อยู่บริเวณฝายน้ำล้นบ้านเต่างอย น้ำพุงเต่างอย คือก็เลียวไปก็เห็นสะพานนะ แล้วก็มีคนยกยอจะลุ่มผู้เดียวนะ อยู่ในใต้สะพาน รถก็สิแล่นผ่านประจำในบริเวณสะพานบ้านเต่างอย ตะเว็นกะ 5 โมงกว่าเลยพี่น้อง 6 โมงได้ สิค่ำได้ สิค่ำแล้ว ผมถ้ามาภาพตอนแลงก่อนสิค่ำ อยู่บริเวณฝายน้ำล้นบ้านเต่างอย หรือว่าศาลา ศาลาเนี่ย นี่เป็นศาลาแล้ว ศาลาน้ำพุงบ้านเต่างอยแหละ หม่องนี้มีหม่องเดียวเลยล่ะ ศาลา ศาลา เขาเจ้าสร้างแปลงไว้หลายปีได้ศาลา เดี๋ยวไปเทิงๆ ก็จะเป็นตลาดเด้ ตลาดบ้านเต่างอยมีคู่มื้อพี่น้องนี่ แนวอยู่แนวกินมีเพียบ ว่าง่าย บริเวณตลาดบ้านเต่างอยนี่ ถ้ามาซื้อของพี่น้อง มาซื้อแนวอยู่แนวกิน จะเริ่มมาแวะ พามาเบิ่ง พามาชมน้ำพุงขุ่น อยู่บริเวณฝายน้ำล้นบ้านเต่างอย อำเภอเต่างอย บรรยากาศอึมครึมนะ เบิ่งแล้วก็คือทำท่าคือฝนสิตกวันหนึ่งนะ ขึ้นมานี่ก็สิเป็นตลาด ตลาดสดเต่างอยแหละนี่ มีคู่มื้อพี่น้องนี่ บ่ายโมงก็สิมีคนมาขายอยู่ แนวอยู่แนวกิน อยู่บริเวณตลาดสดเต่างอย อำเภอเต่างอย ใกล้ๆ กับพญาเต่างอยนะ นี่แหละคือบริเวณตลาดสดบ้านเต่างอย อำเภอเต่างอยได้นี่ ตอนแลงตอนค่ำมื้อนี้ผู้ข้ามาบริเวณน้ำพุงแล้วก็ตลาดสดเต่างอย